ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนป้อออกแม่ออกศรัทธานาบุญ ถิ่นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ดำเนินรายการโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญสาธุชนตังหลาย ได้สดับตรับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนรับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ และญาติโยมสาธุชนตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง จากตางก๋านถ่ายไลฟ์สด เฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้แชร์บุญ แชร์เสียงธรรมหื้อกับเปื้อนๆ ในกลุ่ม ปากั๋นวันนี้ พระพิรุณยังโปรยปรายลงมาอยู่ ในช่วงอาทิตย์นี้ ตึงเมื่อคืน ตึงเมื่อวัน บางวันก็หนัก บางวันก็ปานก๋าง อย่างเวลานี้ก็โปรยปราย คงจะมีหลายพื้น ตี้ฝนตก ก็เป๋นห้องต้องฝน อย่างเปิ้นว่าฤดูของเปิ้น บางวันก็แดดออก บึดๆ ก็ฮ้อน บึดๆ ก็ฝนตก แต่ ไข้เจ็บป่วยไปได้ ของตุ๊ลุงของอาตมาภาพก็เช่นเดียวกั๋น เตือน ปัดไปหน้าตี้ข้าราชก๋าน ทหาร ตำรวจ ญาติโยมตั๋วเก่า แต่ละคน ก็ดูแล แต่ละตี้ท่านก็มีหน้าตี้ อันนี้คือหน้าตี้ตี้เปิ้นฮ้องว่าหน้าตี้ตี้ได้ฮับก๋านมอบหมาย ส่วนหน้าตี้โดยสมบูรณ์แบบ หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก อันนั้นเป๋นหน้าตี้ตี้เฮาจะต้องปฏิบัติ เพราะฉะนั้นวันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ก็ต้องขออนุโมทนากับญาติโยมศรัทธานาบุญเฮาแถมครั้งนึ่ง ทั้งจากสถานีวิทยุ แล้วก็จากตางตี้ได้เฟซบุ๊กไลฟ์ หรือจากตางบ้านตางจอง ตี้เฮาได้ร่วมกั๋น ในก๋านทำบุญอุทิศกัลปนาผลเมื่อวันเดือน 12 เป็งตี้ผ่านมา ก็มีญาติธรรมญาติโยมเฮาเจ้าข้าตังหลาย หลายท่านก็ร่วมกั๋นทำบุญอุทิศหื้อบรรพบุรุษ หื้อบรรพชน ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า ผู้มีพระคุณตังหลาย ป้อเกิดแม่เกิดเจ้ากรรมนายเวรเฮาผ่านป๊นไป และในช่วงนี้ก็ยังอยู่ในช่วงของประเพณีเดือน 12 อยู่เน่อ ต้านผู้ใดตี้ยังบ่ได้ทำบุญสุนตานเมื่อเดือน 12 ต้านก็สามารถทำได้ไปเรื่อยๆ ถึงแม้จะหมดเดือน 12 เฮาก็ทำไปตลอด เป๋นกตัญญูกตเวทิตาธรรม ต่อผู้มีพระคุณของเฮา อย่างวันป้อวันแม่ก็เช่นเดียวกั๋น จะไปมาไหว้ป้อ จะไปมาไหว้แม่ ก็วันป้อวันแม่ ปาป้อแม่ไปกิ๋นข้าววันเดียว วันป้อกับวันแม่ นอกนั้นป่อยเปิ้นหิว ป่อยเปิ้นอยู่คนเดียว ง่อมเหงา อันนี้ก็ใจ๊บ่ได้ คำว่าใจ๊บ่ได้เพราะหยัง ปี๋นึ่งมี 365 วัน ดูแลเอาใจ๋ใส่ป้อแม่วันเดียว แถม 364 วันป่อย อันนี้ยังถ้าเป๋นไปขายครัว เปิ้นฮ้องปูตื่น ได้กำไรวันเดียว นอกนั้นปูตื่น ฉะนั้นก็ถ้ามีโอกาสมีเวลาเน่อ แวะเวียนไปหาป้อหาแม่ หาปิตามารดาหรือปู่ลุงอาวอาผู้มีพระคุณ ยิ่งสมัยปัจจุบันนี้เป๋นยุคของโลกทั้งโลกอยู่บนปลายมือ เป๋นยุคดิจิตอล ยุคมือถือ บ่ได้ไปก็โทรศัพท์ไปหาเปิ้น สอบถามความเป๋นอยู่ ถ้ามีปัจจัย มีเงินมีทอง ปอตี้จะเจียด ปอตี้จะหื้อ ก็ยื่นปั๋นหื้อป้อหื้อแม่เน่อ ต๋ามตี้เฮาจะได้หื้อไป เจ้าก็ได้กะแบมือขออย่างเดียวนะ อันนี้ฝากไว้กับทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังก็ผ่านไปละ ผูกสองผูก วันนี้ก็จะขึ้นผูกตี้สอง เข้าผูกตี้สอง ต๋อนตี้สอง แล้วก็มีเวลาก็ขึ้นผูกสามไปเรื่อยๆ จ๋นหมด ตึงหมดตึงมวลกั๋นมีอยู่เก้าผูก แต่เฮาก็เอามาแยกเป๋นต๋อนต๋ามกาลเวลา เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบในต๋อนตี้แล้ว ก็มาเถิงตี้พญาเจ้าเมืองพรหมทัต ได้สั่งหื้อเสนาอำมาตย์ไปเอาตั๋วของวรกุมารและอินทกุมาร เปื้อตี้จะมีกำสั่ง มีหยังต่างๆ เพราะเหล่าเสนาอำมาตย์ โดยเฉพาะไปต๋ามลำดับคนตี้ฟังต๋อนตี้วรกุมารปลอบประโลมน้องยามเมื่อป้อจากแม่ต๋ายไป ตึงสองก็เป๋นกำพร้า อ้ายก็ดูแลไปในฐานะสืบเป๋นป้อเป๋นแม่เป๋นอ้าย น้องก็น้อยอยู่ ไห้หอนวอนตุ๊ก ฮ่ำฮิฮ่ำไฮหากับป้อกับแม่ ปี้อ้ายก็บ่ฮู้จะว่าจาใด ก็เลยผดพลั้งออกปากว่า โอ้ ดักเหียเน่อน้องเน่อ บ่ต้องไห้ ป้อจากไปแม่จากไป แต่อ้ายยังอยู่ หรือว่าปี้ยังมีอยู่ ปี้จะดูแลผ่อกอยน้องคนเดียว ก็เดี๋ยวจะเอาผาสาทแก้ววิมานคำมานั่งเล่น ก็เดี๋ยวจะเอาไปเซาะจ๊างเจ็ดหัว ดอกบัวปันกาบตี้มันมีกลิ่นหอม มาหื้อน้องได้โดมได้ดอมได้นั่งได้ขี่เล่น ก็คือจุอะนะ ถ้าต๋ามภาษาบ้านเฮาจุสุยน้องหื้อได้ดัก ปรากฏว่าหมู่ตี้อยู่ตังข้างๆ หรือคนตี้ได้ยิน ก็ไปกึ๊ดนักว่า โอ้ ไอ้น้อยนี่ใหญ่มามันจะกึ๊ดล้มล้างราชบัลลังก์ลูนี่ แล้วก็เฮาหัวเฮาปองอก เฮาบ่เกยได้ยินลูนี่ จ๊างเจ็ดหัว ดอกบัวปันกาบ มันจะมีวะ ละอ่อนสองคนนี้จะกึ๊ดก๋านไก๋ลูนี่ ก็เลยเอากำนี้ไปบอกหื้อป้อแก่บ้าน ป้อแก่บ้านก็สืบสาวราวเรื่อง นำเอาเรื่องนี้ไปกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองก็เช่นเดียวกั๋น บ่กึ๊ดพิจารณาว่า โอ้ กำเปิ้นเล่นลู อันนั้นเป๋นละอ่อนลู ว่า ก็สั่งหื้ออำมาตย์ไปเอาตั๋วมาลู มันเป๋นใผจาใด พอมาเถิงก็สืบสวนสอบสวนเสร็จ ขอสุมาอภัยนะ อากาศมันเย็น อะแฮม อะแฮมบ่อย เมื่อเจ๊านี่ เครื่องมันตันได้ฮ้อน พอเสนาอำมาตย์นำเอาตึงสองกุมารเอามา พญาเจ้าเมืองก็สอบถาม วรกุมารผู้เป๋นปี้ก็บอกว่า ไหว้สาต้านเจ้า กำอู้กำจ๋าเหล่านั้น ข้าบาทเจ้าบ่ได้มีเจตนาอื่นใด เพียงแต่ว่า โอ้ จุสุยน้อง หื้อน้องได้ดักได้เงียบไป พญาเจ้าเมืองก็บ่เจื้อ สุดท้ายมา สั่งหื้อผู้ปี้คือวรกุมาร เจ้าจะต้องไปเอามา จ๊างเจ็ดหัวบัวปันกาบเนี่ย มันมีตี้ไหน ไปเอามา ถ้าบ่ หื้อกำหนดก๋านภายใน 7 วัน ถ้ามาบ่ได้ น้องสูจะโดนประหารหรือโดนฆ่า เมื่อเป๋นเช่นนี้ วรกุมารผู้ปี้ก็จะเยียะจาใด เป๋นวิบากกรรมมาฮอดมาเติง บ่ไปเน่อ เปิ้นก็จะฆ่า เผลอๆ จะตึงปี้ตึงน้อง สู้ลองเอาตังหน้าเป๋นไปลอ เผื่อมันจะมีอะหยังดีขึ้น เผื่อบุญบารมีอาจจะมีอยู่ เมื่อเป๋นจาอี้ก็เลยบอกน้อง บ่ไห้น้องเน่อ อยู่ตี้นี่อ้ายจะไปสัก 6 วัน 7 วันบ่เกินนั้น แล้วก็จะปิ๊กมา จากนั้นก็ล่ำลากั๋น แล้วก็เดินต้าเดินตางเข้ายังสู่พนาป่าไม้ โอ้ กึ๊ดไปเตียวไปก็น้อยอกหมองใจ๋แต๊เน่อ เตียวไปบ่ฮู้ว่าตังหน้าจะเป๋นจาใด กะในป่าเขานั้นจะมีก่อ จ๊างเจ็ดหัวดอกบัวปันกาบนี่จะมีก่อ เฮาก็ยังบ่ฮู้เตื้อ ก็เลยต้องไป ในขณะตี้ต้องเตียวในป่าไม้ไพรสณฑ์ เทพยดาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลายเปิ้นก็ตวยไปปกป้องคุ้มครอง นี่แหละญาติโยมตังหลายผู้มีบุญ ก็เปรียบเสมือนตี้เฮาได้ฮู้ได้หันบางเตื้อ ไปผะเลิดเจิดจาด หรือไปประสบอุบัติเหตุอะหยังเหล่าเนี้ย ถ้าเฮาเจ็บหน้อย โอ้ นาบุญโด บุญฮักษาบ่เจ็บนัก อันนี้ก็เหมือนเดียวกั๋น เตปาอาฮักษ์ เปิ้นก็ปกปักฮักษาในป่าในเขา สิงสาราสัตว์ก็เหมือนอย่างเปิ้นฮู้ นกหนูกาไก่ บ่ว่านกตังหลาย นกป่อเฮย นกทุกชนิด นกหัวขวาน นกอะหยังนี่หมด ตลอดจ๋นแหลว ฮุ้ง ก็บินว่อนฮ้องส่งเสียง ฟังแล้วก็จุ่มใจ๋ จุ่มอกเย็นใจ๋ แต่บ่มีใผเยียะหยังหื้อ ซึ่งในต๋อนตี้แล้วก่ำลังมาเถิงตั๊ดตี้วรกุมารโพธิสัตว์เจ้าก่ำลังผจญจะต๋าต่างๆ ในป่าเขาลำเนาไพร ก่ำลังจะไปเซาะหาเอาจ๊างเจ็ดหัว บัวปันกาบนั้นมาถวายพญาเจ้าเมือง เรื่องราวจักเป๋นจาใด เจื้อเจิญเจริญปอน ญาติโยมสาธุชนทุกท่าน ได้ติดต๋ามสดับฮับฟังพระสัทธรรมเตสนา ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ในผูกตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ดวงจื้อว่าจ๊างเจ็ดหัว บัวปันกาบ ลำดับมาแถมแล้วเน่อเจ้า ต๋อนสองเน่อนา เจิญศรัทธาตังหลายจุ่งได้ผายใจ๋ติดต๋ามถ่อมถ้าดาฟังไปต่อไปไปหน้านี้แลนา เมื่อนั้นหนอ ปุทธายอดซอยกึ๊ดคะคอยในใจ๋ รีบเร็วไวว่าว่อง ตวยต๋ามจ้องมะกา ต๋าวันดาค่ำลาก็ไปฮอดป่าดงเขียว เต้าต๋นเดียวดันเถื่อน บ่มีเปื้อนปอสอง ยินขี่มองนักแก่บ่จ้างแว่ตางใด เต้าตัดใจ๋ดั้นป่าเอาตังนาเป๋นหมาย จุมนกหลายมวลหมู่ฮ้องทองอยู่เนืองนั้น หนอตัสสะปนยันกำพร้ารีบลัดป่าดงนา ต๋าวันดากลาดกอยลับเหลี่ยมน้อยยุคันธร นกก็มาหาก่อนตี้อยู่ เจ้ากิ๋นกูก็ยินกลัว ปอนังหัวยาวยื้อเอือกใจ๋คว่ำเขือกเววน รีบปาต๋นบ่จ๊าขึ้นสู่ก้ารุกขาบด มืดมาจุดาวหนาวสะต้านเย็นคิง เจ้าคะนิงฮอดน้องอันอยู่ห้องผางกา ว่าน้องสายต๋าอ่อนน้อยใจ๋จื้นจ้อยเจยบาน หรือว่ามองผานบ่ขาดฮ้อนไหม้หมาดดังอ่อน ปี้ก็มาตกดอนป่าดงป่ากั๋นล้ำกว่า 7 วัน เขาเตี้ยงฟันน้องลาหื้อความหน้าวำไหว เจ้าบุญผายน้องลาจักกิ๋นข้าวกับใผ จักมีใผคนใดยกยื่นโดยใจ๋จื้นยินดี เขาเตี้ยงบุบตี๋น้องไท้ แยมฮ้องไห้เร่รน หนอตัสสะปนบุญใหญ่คะนิงไขว้ในใจ๋ ย้อนอาลัยบ่แล้วยังน้องแก้วสายต๋า ใจ๋เววาไหวหวั่นกึ๊ดสอดดันหลายประก๋าน สัตว์ตั๋วหาญหยาบจ๊าก็มาฮ้องก้องป่าดงรี คือราชสีห์เสือโคร่ง ผีปกกะลงดงดอย เสียงว้อยวอยกู่ฮ้องมาจากห้องแดนไกล ฟังตวยไปแต่เล่าเป๋นดังเข้ามาจู๋ดักฟังดูสันทีเหมือนอยู่ตี้ใก้ต๋น ตังไปบนยอดไม้ หันสอดใสปลายเฟย นกเขาเหมยบ่างเบว ฮ้องสะเสียวปูนกั๋ว ปอดหนังหัวยาวเยือก ใจ๋ความเขือกเววน หน่อพุทธา เววา หน่อพุทธาบุญใหญ่ ยกมือไหว้คะนิงใน ร่ำเปิงไปกึ๊ดฮอดเถิงกุณยอดปิต๋า กุณพระมารดาแม่เจ้าว่า บ่านี้ลูกเต้าใจ๋เดียว ตกดงเขียวป่าไม้ ตุ๊กเอาไม้เผาโลน ขอกุณต๋นป้อแม่มาปกแผ่บังอำ สัตว์ดงดำตั๋วฮ้าย อย่าต้องภายมาขวี ผีดงรีถอยจ๊า อย่าไหว้หน้ามาหา ขอบุตราคล้อยคลาดจากอุบาทว์อันตราย อย่าได้ต๋ายมวยม้างก๋างป่ากว้างดงตัน ได้ไพร่พาน กล้าพรากออกไปจากดงรี หันบุญมีน้องลา อันอยู่ท่าปายหลัง หน่อพุทธังบุญใหญ่ ซ้ำน้อมไหว้เตวดา ว่าเตวะสังฆาโย ข้าแด่เตวดาตังหลายเหย มวลหมู่อันตั้งอยู่กู้พิมาน อยู่ดงดานเถื่อนธรรม อยู่ย่านน้ำคงคา ตังขุนอินตาบุญกว้าง เป๋นเจ้าจ๊างเอราวัณ ขอปากั๋นเล็งผ่อเมตต๋าผ่อผานี ข้าเจ้าเครื่องขีใจ๊จ๋า เป๋นก๋ำพร้าอนาถา เต้าปาลาใจ๋หยาบ ซ้ำมาขนาบตกปั่น หื้อเร็วปันไต่เต้าเข้าป่าเศร้าดงนา แสวงหาหื้อได้ยังจ๊างตั๋วใหญ่เจ็ดหัว กับดอกบัวปันกาบ หอมสราบแดนไกล แล้วนำไปอย่าจ๊าอย่าล้ำกว่า 7 วัน กั๋นบ่ตันต๋ามเขต ดังเต้าเผตปาลา ได้ลั่นอาชญาว่าไว้ หรือหาบ่ได้ต๋ามกำ ขุนอธรรมก็จักฆ่า หื้อคว่ำหน้าวำวาย ตังน้องใจ๋ข้าน้อย หื้อกราดกร้อยจอมกั๋น ก๋างดงตันป่ากว้าง จักมีจ๊างเจ็ดหัว กับดอกบัวปันกาบ หอมสราบดงรี มีบ่มีบ่ฮู้ ใผบ่อู้ปันหมาย กั๋นต้านตังหลายฮู้ข่าว ว่ามีอยู่ดาวแดนใด ขอจุ่งไขกล่าวจี๊ หื้อฮู้ตี้ตางเตียว หื้อได้เร็วไปฮอด ได้ปู๊นขอดวำวายแด่เต๊อะนา โส วรกุมาโร อันว่าวรกุมารหนุ่มเนา หน่อพระเจ้าทรงญาณ ทรมานเอาไม้ อยู่บนก้าไม้ปายบน ก๋างไพรสนป่าเศร้า น้อมไหว้เจ้าเตวดา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายอัน ไก่ป่าก็มาขันสะเซ้า เจ้าจิ่งม้อยหลับไปก็มิหันแลนา ตัสสะ คุณะเตเจนะ โดยเตจะคุณปางก่อน แห่งเจ้าน้อยอ่อนวรกุมาร ก็บันดาลไปฮอดเถิงต๊าวยอดขุนอินทร์ อันว่าหินปันดุกรรมพระศิลาอาสน์แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนดีหลี ดังสำลีฝ้ายใหม่ อันยิ่งได้ปั่นหนก็บันดล มาหอนวู่ใหม่แข็ง ดั่งก้อนหินผา ขุนอินตาเจ้าได้หันเหตุไปแจ้งเจตสงสัย เล็งต๋าไปสันส่อง ผับไขว่ห้องโขงสวรรค์ ก็บ่หันเก๊าเหตุ จึงส่องพระเนตรเล็งดู ยังจุมปูโลกใต้ ว่าคนบุญใหญ่ได้จา ตุ๊กข์เคืองกาไม่มาด มาต้องปาดเถิงตน หรือกังวลกึ๊ดใฝ่ มักใคร่ได้สังจา ขุนอินตาสันผ่อ ก็หันหนอมุนี พงเครื่องขี่โศกเศร้า อยู่ก๋างป่าเศร้าดงดาน เต๊ามัคควานเล็งหัน ก็หันแล้วก็กราดแกล้วผายพาน รีบเร็วปันบ่จา จากจั๊นฟ้าเมืองบน ลงไพศาลป่าเศร้า ตี้ไกลเจ้าบุญขวาง เนรมิตตางเตียวไต่ ดันป่าไม้ดงดอย มอกหันมอกเป๋นฮ้อย ปันอาเป๋นจ้อง หื้อเจ้าต้องเตียวไป หื้อเร็วไวไปฮอด ได้จ๊างยอดปายสาน มีเตวะองค์ก๋าน หื้ออย่างรีบหาวฮ้อง เอิ้นเป่าเตวดา อันฮักษาเถื่อนทอง ไขว่จุห้องดงตาน หื้อปากั๋นมาผ่อเฝ้า ฮักษาเจ้าบุญมี หื้อสวัสดีกล้อยกลาดจากอุบาทว์อันตราย หื้อสัตว์ตังหลายมวลหมู่หนีไปอยู่ไกลต๋ากั๋น ใค่จะสั่งแล้วเต๊าต๋นแก้วขุนสวรรค์ ก็ผายผันบ่จ๊าขึ้นสู่จั๊นฟ้า ตาวติงสาก็มีแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า หน่อพระเจ้าขุนสวรรค์ หน่อพระเจ้าขุนธรรมก็เร็วปันบ่จ๊า ลงจากก้ารุกขา รีบไกลกล้าเตียวต้องเข้าสู่ห้องดงขวาง ก็หันตางจักกว่าอยู่ก๋างป่าดงเขียว ปอคนเดียวเตียวว่าได้เป๋นจ้องไว้สุดต๋า เจ้าสังกาบ่น้อยกึ๊ดคะค้อยในใจ๋ ว่าเป๋นสันใดในป่ามีตางกว่าผันผาย หรือพรานหลายน้อยใหญ่ใจ๊เตียวไต่ไปมา หรือเตวดาสวยแสงเนรมิตแต่งวางปัน หรือขุนสวรรค์เจ้าฟ้าเล็งผ่อนาจุมปู หันต๋นกูก๋ำพร้าตุ๊กข์โศกกล้าเหลือหลาย จึ่งมาหมายจี้จ้องหื้อฮู้ป่องตางไป กั๋นพรานไพรหนุ่มเฒ่าใจ๊ไต่เต้าผายผัน เตี้ยงจักหันไปหน้าในก๋างป่าดงรี หน่อมุนีบุญใหญ่รีบเตียวไต่ต๋ามตาง ลัดดงขวางไว้แว่น ลางเตื้อแล่นลงดอย ลางเตื้อลางตี๋ก็ลอยข้ามห้วยเลียบเหว จ้วยผาจันทร์ กั๋นเล็งหันลูกไม้อันอยู่ไก๋กองต๋า เจ้าบุญหนาบ่จ๊า สองมือคว้าเร็วปัน แล้วผายพันไต่เต้า กิ๋นตางเข้าตวยไปก็มิหั้นแลนา เตวตาโย อันว่าเตวดาตังหลายมวลหมู่ อันตั้งอยู่ดงตาน ก็ปากั๋นผ่อเฝ้าฮักษาเจ้าบุญมี หื้อเสือหมีผีป่าตังสัตว์กล้าดงไพร หลีกหนีไก๋ซ่อนลี้ไปอยู่ตี้ไก๋ต๋า หื้อนกนานาเถื่อนทอง มีเสียงฮ้องวอนหู บินมาจู๋ตี้ไก๋ตางเตียวไต่ไก๋กล้า เตวดาถ้วนหน้าอันอยู่ป่าดงขวาง ซ้ำเยาะหนตางหื้อสั้น หื้อเจ้าหน่อจันทร์เตียวไปได้เร็วไว ไปฮอดดั่งใจ๋จอดคะนิงหมาย สัตว์ร้ายหลายมวลมาก เตวดาหากบันดล ก็ถอยหนพรากหน้าไปสู่ป่าแดนไก๋ นกในไพรน้อยใหญ่มาอยู่ไก๋ขานขาน เสียงเนืองนันระรวน ฟังดูม่วน ฟังดูม่วนวอนหู เจ้าบุญจูอ่อนน้อย อิดอ่อนม้อยเหลือหลาย รีบผันผายแต่เจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงค่ำลาลงลับป่าดงนา มืดตันต๋าจุตี้ บ่แจ้งตี้ตางใด เจ้าสายใจ๋บ่จ๊า ก็ขึ้นสู่ก้ารุกขา เปื้อเซาสายังหย่อน ดั่งเมื่อก่อนวัน ดั่งเมื่อก่อนวันอ่อน ก็มิหั้นแลนา ปุณณติวเส กั๋นวันลุนมาฮอด เจ้านาหน่อเจ้ายอดมุนี ก็รีบหนีจากหั้น บุบุนดันดงขวาง ตวยต๋ามตางป่าไม้ อันเตปะไทยถะแหลงปัน อกเป๋นควันไหม้มาด น้ำต๋าก็มาหยาดไหลนอง ปื๊นตี๋นป๋องเป๋นเลือดฮ้อน ไหม้เดือดเหลือหลาย อดผันผายบ่จอด ต่อเต้ารอดยามแลง เจ้าจอมแปงบุญใหญ่ ก็ปะใส่นายพรานผู้ใจ๋หาญ ดันเถื่อนบ่มีเปื้อนเตียมต๋น สอดไพรสนป่ากว้าง เปื้อฆ่าจ๊างเอางา มันพดมาซื่อนา เจ้าหน่อลาเล็งหัน มีใจ๋มันจื้นยาว รีบฟั่งฟ้าวไปหา แล้วใค่จะถามเล่าว่า ข้าแด่เจ้าลุงพราน ลุงสอดดงดานป่ากว้าง เกยหันยังจ๊างเจ็ดหัวดอกบัว มีปันกาบหอมสราบแดนไก๋ อยู่ตางใดขอบอกกล่าวหื้อฮู้ข่าวต๋ามมี ปู่พรานดงรีผู้เฒ่าได้ยินเจ้าไขจ๋า มันสังกาสั้นผ่อว่าต้านต่อกำงาม ว่าดูราจายลามน้อยอ่อน มึงอยู่บ่อนเมืองใด ก๋างดงไพรเถื่อนทอง ไก๋จากห้องเมืองคน ตางเตียวหนไก๋โหดหลายร้อยโยชน์กั๋นนานา สันใดจะมาฮอดบ่ม้วยมอดวำวาย สัตว์ละสัตว์ฮ้ายหลายกระหยาบ สังบ่กล้าไปกิ๋น คนเตียวดินโลกไต่กั๋น บ่ใจ้นายพราน มีมนต์ขานวิเศษ สัตรเปชกับต๋น จักเตียวหนดั้นสอด บ่อาจรอดดีหลี ย้อนเสือหมีตั๋วกล้า ไล่กาบกว้าขบกิ๋น หรือมึงเมาวินกั้งไก่ ตุ๊กเอาไม้สังจา หรือเตวดาป่าไม้ มากราบเปตได้มาถาม หรือว่ายักษ์ปุ่มหลามไพรเผต แถลงเปตหน่อมาจู ลุงถามดูใคร่ฮู้ ขอกล่าวอู้ต๋ามนี้ หน่อมุนีอ่อนน้อย กึ๊ดก็ตอบถ้อยไขจา หื้อพรานดงนาผู้ใหญ่ฮู้แจ้งไขว้จุอัน อันพรานดงตันผู้เฒ่าฮู้เงื่อนเก๊าขีญา ขุนอินต๋าบอดน้อยจิ่งตอบถ้อยกำงามว่า ดูราจายรามหลานอ่อนมาสู่บ่อนกองต๋า ลุงเกิดมาเถิงแก่เฒ่า ใผบ่เล่าไขปัน ว่าเกยได้หันยังจ๊างตั๋วเอกอัง มีเจ็ดหัวตังดอกบัว ปันจันทร์มีอยู่แน่มันแดนใด หลานจุ่งไปไปนา บ่เนิ่นจ๊าก็จักหันยังพรานดงตันผู้เฒ่า คนนึ่งเล่าดีหลี มันอยู่ดงรีป่าไม้ นับอันได้เมินมา กั๋นไปจะถามข่าว มันเตี้ยงกล่าวไขปัน หน่อขุนทันฟังแล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีบ่จ๊าไปไปนา บัดเดี่ยวก็มิหันแลนา นิทธิตังขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุวรกุมาร จ๊างเจ็ดหัว บัวปันกาบผูกสอง ปางเจ้าป่องดันสอด หายังยอดปายสัน ตั๋วเจียงคานผาเสริฐ งามล้ำเลิศเจ็ดหัว ตังดอกบัวปันกาบ หอมสราบอาณา จักกราดกล้าวิดวาง หรือจักสมใฝ่อังสันใด ขอศรัทธาตังหลายจุ่งถ้าฟังไปต่อแท้ง จักฮู้แจ้งไปลูน บ่อย่าจะแลนา ผูกนี้ขอวางลา โป่งวางเต้าอี้ก่อนเนอ ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ลำดับลำดามาเถิงยังผูกตี้สอง ต๋อนตี้สอง จบไป ก็วันต่อไปก็ฟังผูกตี้สาม ตี้สี่ ตี้ห้า ไปจ๋นจบ ซึ่งในต๋อนนี้ก็โพธิสัตว์เจ้า วรกุมาร หลังจากตี้พญาเจ้าเมืองใจ๊อาชญาหื้อไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบ โดยมีน้องเป๋นประกั๋น ถ้าไม่ไปก็จะโดนฆ่าน้องเหีย แล้วก็ซ้ำกำหนดหื้อ 7 วัน ความหนักอกหนักใจ๋ของโพธิสัตว์เจ้า จะเยียะจาใด บ่ไปก็บ่ได้ เปิ้นจะประหาร เปิ้นจะฆ่าหัว ต้องไปก็บอกลาน้อง หื้อน้องอยู่นี่เน่อ อดใจ๋รอสัก 7 วัน ปี้จะไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบมาหื้อพญาเจ้าเมืองเปิ้น จากนั้นก็เดินต้าเดินตาง เอาตังหน้าเป๋นไป เข้าสู่ป่าไม้ไพรสณไป ค่ำมาก็ขึ้นนอนอยู่บนก้าไม้ อยู่บนป่าไม้ อยู่บนป๋ายไม้ง่าไม้ เปื้อหลบหลีกสรรพสัตว์ต่างๆ พอแสงอรุณขึ้นสู่ขอบฟ้า ก็เดินต้าเดินตางต่อไป ในระหว่างตาง ก็นึกเถิงคุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ตลอดจ๋นไหว้วานเตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ องค์อมรินทร์พระอินทร์เจ้าฟ้า กอบกับโดยเตจะพละบุญกุศลของวรกุมารโพธิสัตว์เจ้ามีนัก ฮ้อนเถิงยังองค์อมรินทร์พระอินทร์เจ้าฟ้า โอ ตี้นั่งตี้เกยประทับอ่อนสุขุมาลดั่งงิ้วดั่งนุ่น มาวันนี้กระด้างเกิกเดิก แข็งปก โอ้ มันมีอะหยังเกิดขึ้นจา องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เพ่งพินิจพิจารณาด้วยญาณวิเศษของเปิ้น กวาดสายต๋าไปทั่วบนสรวงสวรรค์จั๊นฟ้า ก็บ่มีเหตุก๋ารณ์ใดๆ เกิดขึ้น โอ้ บ่ลังตังมนุษย์โลกเมืองคน มีใผมีผู้มีบุญเดือดฮ้อนต้องก๋านความจ้วยเหลือหยังจา ก็ส่องทิพเนตรสอดสายต๋าลง ก็ฮู้ได้ตันทีว่า โอ้ โพธิสัตว์เจ้าผู้มีบุญดูนี่ ต้องก๋านความจ้วยเหลือ ก็เลยเสด็จลงมาเนรมิตหนตาง แป๋งหนตางฮ่อมตี้จะไปสู่จ๊างเจ็ดหัวบัวปันกาบ มอกปอคนเตียวได้ แล้วก็สั่งรุกขเทวดา สั่งเตปาฮักษ์ตังหลายหื้อดูแลผ่อกอยฮักษา ถ้าดังนี้ก็คืออารักขา อารักขาความปลอดภัย ไล่สัตว์ร้ายต่างๆ ไปอยู่ไก๋ๆ เน่อ จะไปหื้อสิงสารสัตว์มาเบียดเบียนเปิ้น แล้วก็หื้อนกตี้คันม่วนคันงันมาเกาะมากุ่มอยู่ต๋ามกิ่งไม้ ในระหว่างตี้เปิ้นเตียวก็ส่งเสียงคันว่อนหูไปเน่อ สั่งไปจานี้ พอวรกุมาร เมื่อเจ๊ามาแสงเงินแสงทองจับขอบฟ้าก็ลงจากง่าไม้ โอ้ เตียวไปสักหน่อยไปหันใส่หนตางดีใจ๋อะ โอ้ หนตางนี่ ใผมาแป๋งไว้จ๊ะ ก็ว่าเป๋นตางพรานป่าเปิ้นสอดล่ากา หรือสิ่งศักดิ์สิทธิ์เปิ้นมาเนรมิตหื้อ จากนั้นก็ดั้นด้นไปต๋ามฮอยต๋ามหนตางนั้น สิงสารสัตว์ก็บ่มีหยังเบียดเบียนเนี่ย เพราะเตวดาเปิ้นบอกกล่าวหื้อสรรพสัตว์ตังหลายตี้ดุร้ายไปอยู่ไก๋ๆ เหีย แล้วก็นกหนูก็ส่งเสียงฮ้อง ต้านตังหลายลองจินตนาก๋ารไป ถ้าจะม่วนเนาะ เตียวเข้าป่าไป นกเขาพ่อง นกเอี้ยงพ่อง นกแซวพ่อง นกสะปะว่านกขันเซา โอ้ มันปีติยินดี ถ้าอย่างล้ำเหลือลองไปอยู่ตางหลังวัดฝายหินเนี่ย สถานีวิทยุเฮานี่ ในสวนสัตว์ นกกา อี่หุยกา วอกก้างนางนีฮ้อง ฟังแล้วมันจุ่มเย็นนะ อยู่กับธรรมชาติ แต่ว่าอันนี้เปิ้นบ่ใจ้ว่าตั้งใจ๋จะไปอี้หรอก แต่จะไปเซาะหาจ๊างเจ็ดหัว ดั้นด้นไป ไปปะใส่ป้อพราน ป้อพรานก็หันใส่โพธิสัตว์ โพธิสัตว์ก็หันป้อพราน ก็แปลกใจ๋ โดยเฉพาะป้อพรานป่า เอ๊ะ เจ้าลุกตี้ไหน เป๋นจาใด ไปจาใด มาจาใด วรกุมารก็ถาม เฮาจะไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบนะ ป้อพรานอยู่ในป่านี่เกยหันก่อ เกยปบเกยปะ มีตี้ไหนพ่อง พรานก็สะดุ้ง โอ้ เฮาอยู่ในป่าหาล่าสัตว์เป๋นจีวิต บ่เกยหันกำเตื้อ แล้วก็แปลกใจ๋ บุคคลคนนี้คงจะเป๋นผู้มีบุญ เพราะบ่ฮ้ายบ่ดีใผมาบ่ได้ละ นอกจากนายพรานผู้มีคาถาเวทมนตร์คาถาอาคม แต่นี้เป๋นมนุษย์เข้ามาเถิงนี่ได้ เพราะฉะนั้นก็จะต้องเป๋นผู้ตี้มีดี เป๋นผู้ตี้มีบุญ ป้อพรานก็เลยบอกว่า โอ้ ต้านลองเตียวไปตางหน้านี่เน่อ จะไปปะใส่พรานแหมคนนึ่ง ซึ่งพรานคนนี้อยู่เมินละ เปิ้นอาจจะฮู้ ลองไปถามผ่อเน่อ โพธิสัตว์เจ้าก็ล่ำลาพรานคนแรก แล้วเดินตางต่อไป ค่ำไหนก็นอนตี้หั้น เรื่องราวจักเป๋นจาใด เจียเจิญเจริญปอน ติดต๋ามถ้าฟังกั๋นไป จ๊างเจ็ดหัว บัวปันกาบ ติดต๋ามถ้าฟังผูกตี้สามตี้สี่ไปเน่อ ก็ฝากฟัง ฟังแล้วเก็บแกะกลไกสาระแก่นสารเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปู๊นสุดท้ายปู๊นตุ๊ลุงจะสรุปตึงหมดตึงมวลหื้อฟัง ต๋อนนี้ก็ฟังเรื่องราวไปก่อน ก็วันนี้เวลาก็ใก้จะหมดแล้ว เหลือเวลาแถมบ่กี่นาทีก็จะได้จากลากั๋นไป แต่ว่าตุ๊ลุงได้ประกาศประชาสัมพันธ์ไปหื้อกับญาติโยมตังหลายได้ฮู้ได้ทราบว่าเฮาได้ทำบุญสุนตานหื้อปิตามารดาป้อแม่เฮาไปละ มันเหมือนยังมีหยังมางิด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 ใจ๋ กาว่าเปิ้นจะมาโดนจิตโดนใจ๋ หื้อจัดพิธีกรรม เปิ้นฮ้องว่าสงเคราะห์เปรตหรือส่งเปรต นี่หยังมันเป๋นจาใดตุ๊ลุง ตุ๊ลุงก็ยังบ่เกยเยียะกำเตื้อ แต่มันมีหยังมาบางจาตี้โอกาสยื่นโยงองค์ก๋านวันนั้น มันจะมีแถมกลุ่มนึ่ง ป้อออกแม่ออกศรัทธาตังหลาย มันก็เหมือนอย่างคนเฮาเนี่ย ฐานะหลักฐานบ่เต้ากั๋น บางคนก็รวย บางคนก็ปานก๋าง บางคนก็อนาถา ญาติปี้น้องนักพ่องน้อยพ่องบ่มีพ่อง ก็มากึ๊ดว่า เออ จะครบเดือนแล้ว เลยเข้ามา 15 16 17 วันวันนี้น่ะ 17 วันวันนี้ หลังจากนั้นก็จะไปเถิงเดือน 12 แฮม 8 ค่ำ แล้วก็เดือน 12 ดับ อันเป๋นวาระสุดท้ายสิ้นสุด หม้อนรกก็จะปิด สวรรค์ก็จะปิดละ ต๋อนนี้สวรรค์เปิด นรกเปิด โลกภูมิตังหลายเปิ้นเปิด อันนี้ต๋ามคติความเจื้อต๋ามหลักในตางพุทธศาสนา จะได้ฮู้ได้หันกั๋น เปิ้นปล่อยดวงจิตวิญญาณมา 1 เดือน จากนั้นเปิ้นจะปิ๊ก ก็มากึ๊ดว่า เออ คนตี้บ่ได้ฮับของกิ๋นของตานโล ปี้ก็บ่ตาน น้องก็บ่ตาน ลูกหลานตานเต้าก็บ่กึ๊ดหาละ ทิ้งไว้ละ ปล่อยวางไว้ละ ดวงจิตวิญญาณเปิ้นจะได้กิ๋นหยังก่อ เตียวละเวเหหนจาอั้นกา ไปขอกิ๋นกับใผก็บ่ได้กิ๋น ก็เลยกึ๊ดว่า วันเดือน 12 ดับ จะได้ประกอบพิธียื่นโยงองค์ก๋านถวายตานแหมกำ ตานปู๊นน่ะ หน้าวัดปู๊น ก็จะมีข้าวแก๋งสัมภาระต่างๆ ข้าวต้มขนมสะปะ ตี้จะจัด อันนี้มันบ่เกยจัดนะ แต่จะจัดหื้อเปิ้น ก็ตั้งโต๊ะวางโต๊ะไว้ ใผอยากใผกิ๋นก็มากิ๋น ยื่นโยงองค์ก๋านเจิญ สัมภเวสีเจ้าเปรตอสุรกายตังหลายตี้ไร้ญาติขันมิตร เปิ้นบ่กึ๊ดกิ๋นกึ๊ดตานหื้อเน่อ มาตี้เพะ หมู่เฮาเจ้าข้าตังหลายจะกิ๋นจะตานหื้อ อันนี้ก็เลยได้ตั้งปณิธานจะจัดกิจกรรมทำบุญเปื้อเฮาวันส่งเปรต เปิ้นจะปิ๊กกั๋นละ หื้อเปิ้นได้อิ่มหนำสำราญไป ใผจะฮ่วมโมทนาบุญตวยก็ได้เน่อ ต๋ามเจตนา บ่ได้ก๋ำหนดกฎเกณฑ์ เออ ใค่ตานฮ่วมตวยตุ๊ลุง ก็เจริญปอนเจิญเน่อ ต๋อนนี้มีแม่หม่อนจันทร์คำแสงบุญ อายุแม่หม่อน 80 ป๋ายละ แม่หม่อนก็จะร่วมส่งเปรตตวย ร่วมทำบุญมา 200 บาท แล้วก็โยมปี้หมอมัทนาอำพันธ์ ครอบครัวอำพันธ์ ร่วมทำบุญมา 500 บาท แล้วก็มีโยมแม่หม่อนแก้วดีเกษม พร้อมลูกหลาน บ้านหยังก็ดอยสะเก็ด ตะวาเปิ้นมาทำบุญ แม่อุ๊ยหม่อนอายุ 90 ป๋ายละ ก็จะร่วมทำบุญ เปิ้นร่วมทำบุญมา 500 เน่อ เจิญญาติโยมศรัทธาตี้ฟังอยู่ โอ้ ใค่ฮ่วมบุญ 10 บาท 20 บาท ก็ได้ต๋ามเจตนา เฮาจะเอามาซื้อของกิ๋นของหว่านอย่างหมู่เนี่ย มีใผฮอมตุ๊ลุงก็จัดคนเดียวตุ๊ลุง อันนี้บอกหื้อบ่ดาย บ่ใจ้ว่ามาอันเรี่ยไรมาบอกหยังเน่อ สุดแล้วแต่ ใค่ฮ่วมก็ฮ่วม บ่ฮ่วมก็ต๋ามใจ๋ นี่บอกหื้อ เผื่อมีเจตนาใค่ร่วมส่งบุญ ส่งเปรต ส่งเคราะห์เปรต ก็ร่วมกั๋นได้ อ้าว ต๊ายรายก๋านเหลือเวลาแถม 5 นาที ใผจะอู้ตวยตุ๊ลุง ก็โทรศัพท์เข้ามาได้เน่อ 081 783 6540 ฟังอยู่ตี้ไหนตางใด ก็โทรมาหื้อก๋ำลังใจ๋กั๋น จะไปดักปิ้งดักจื้อกื้อมาลื้อฟังธรรมนะ ก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ใผจะฮ่วมบุญก็ฮ่วมได้ ใผบ่ฮ่วมก็โทรมาหื้อก๋ำลังใจ๋ได้ บ่ใจ้ว่าโทรหาตุ๊ลุงต้องเสี้ยงสตางค์ตลอด บ่ใจ้ เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ยามเจ๊า ครับ ไหว้สาครับ ฝนตกแล้วมาหลับแบบห้องได้ว่า โอ้ จัดใค่หลับ อินดูศรัทธา ถ้าฟังเสียงก็อะแหม อะแหม โอ้ย ม่อน เออ โอ้ย ม่อนสันคำก็ลู่จะฮ้อมติ๊กติ๊กอะ โอ้ย เปิ้นรวยโลก เปิ้นได้เงินเดือนปี๋ 60,000 ก็เหรอ เออ เดือน 60,000 โอ้ 60,000 เออ ไหว้สา เอาเต้าคุณป้อเน่อครับ เออ คุณป้อเต้าใดก่อ คุณป้อเต้าใด 21 เออ ไหว้สาครับ สาธุ ส่งเป็ด ส่งเจ้ากรรมนายเวร หรือมีกรรมมีเวร เออ ส่งมันไปก่อยๆ จะไปมีกรรมมีเวรตวยกั๋น ครับ ไหว้สาครับ สาธุ อนุโมทนาเน่อ เออ ขอบคุณโยมป้อเลี้ยงเนี่ย เปิ้นฮ่ำเปิ้นฮิมาหาเปิ้นได้ตลอด ตานตลอด อัลละแสงจันทร์ ฮัลโหล เจริญปอน ว่าใดจันทร์คำ ไหว้สาเจ้า ไหว้สาเจ้า ว่าใหญ่เจ้า ฟังอยู่นะเจ้า เจ้า ได้ยินก่อเจ้า 200 ได้ยินก่อเจ้า เออ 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 นึกว่าหื้อ 20,000 เออ สาธุเน่อ อนุโมทนา อ้าว เจริญปอน โยมแม่ปราณี เจ้า ว่า ทำบุญตี้บ้านนะเจ้า เออ ฮ่วมเต้าใดเอ่ย 500 สาธุเน่อแม่เน่อ เจ้า อนุโมทนา ก๋ำลังนั่งจดตวยนี่ สาธุ อ้าว เจริญปอน เจริญปอน อ๋อ นมัสการเจ้าต้าน เออ แม่สุภัทรนะเจ้า ว่า อ๋อ ครอบครัวแม่สุภัทรขอร่วมทำบุญตวย พร้อมลูกหลานเจ้า ญาติปี้น้องเนาะ ขอร่วมทำบุญ 300 เจ้า สาธุเน่อแม่เน่อ บุญฮักษา เจ้า อนุโมทนา ขอบคุณเน่อ โอ้ เนี่ยก็บุญ ใผทำก็ทำ อันนี้ตุ๊ลุงบ่ได้บังคับเน่อ บอกไป เจริญปอน แม่เกสรเจ้า แม่เกสรว่าใด จะร่วมทำบุญตี้ตุ๊ลุงว่าเนี่ย เออ ส่งเปรต อุทิศบุญเปรตผู้ไร้ญาติเนาะ เต้าใดเอ่ย 300 เจ้า 30,000 บาทเนาะ สาธุ ตุ๊ลุงแล้วก็ต้องไปโอนเงินประมาณวันตี้เต้าใดนะ เออ โอนมาเต๊อะ วันตี้เต้าใดก็ได้ มาเจ๊านี้ก็ได้ เนี่ย บ่มีใผมาโอนเลยเนี่ย เป๋นหยังเตื้อ มันยังหลายวันอยู่แม่ ค้างให้ไป 10 กว่าวันปู้น เดี๋ยวตุ๊ลุงลืมบ่ได้บูวันตี้ มันวันเดือนดับวันตี้เต้าใด เดี๋ยวจะแจ้งวันตี้แหมกำ มันบ่ มันอย่างก็แม่เกสรชัยวุฒิกับแม่สุธา เออ อินทรีย์ เออ เนาะ เปิ้นตึงกู้บุญกั๋นเหรอ เป๋นหยัง เดี๋ยวจะจด อ้าว สาธุเนาะ เวลาหมดละ วันนี้หลายเฮ้ย อ้าว ขออนุญาตแหมกำ เจริญปอน โยมแม่ศรีสังวาล ไหว้สาเจ้าท่านพระครู เออ ฟังอยู่เจ้า สาธุ อนุโมทนาเน่อ เจ้า เดี๋ยวถ้าอย่างนั้นเดี๋ยว ถ้าได้โอนแล้วจะโทรหาท่านพระครูนะเจ้า โห จะได้ ถ้าได้โอนจะโทรหา จะฮ่วมบุญตวยกา ตุ๊ลุงด้วยได้จด จะฮ่วมบุญตวยนะกะเจ้า แม่ศรี หยังวะ ศรีสังวาล เออ แม่ศรีสังวาล เพลินเปื้อนเกษตรเนาะ เจ้า เต้าใด 100 เจ้า ไปปอแบ่งว่า 100 เดียว สาธุ ดีละ ว่าเล่นบ่ได้ เจ้า 10 บาทก็ได้ อ้าว อีดูแม่ขวัญเมืองเข้ามา สาธุ เจริญปอนแม่ เวลาหมดละ ว่าใด ฮัลโหล ฮัลโหล อ้าว ว่าเลยเร็ว เวลาจะหมดแล้ว 200 ค่ะ 200 วันตี้ 25 นะคะ ฮะ เป๋นวันอาทิตย์วันตี้ 25 ค่ะ อ๋อ สาธุ อนุโมทนาเนาะแม่เนาะ เดือน 12 ดับมาก่อ ค่ะ ค่ะ โอ้ ค่ะ สาธุโมทนา เออ อี้กะ จ้วยกั๋นพ่องกั๋นเนาะ วันไหนมา วันไหนมา ทางนี้ เออ เออ เดี๋ยวจะโทรหาเนาะ จ้ะ เดี๋ยวจะโทรไป จ้ะ สาธุ อนุโมทนาเนาะแม่เนาะ เจริญปอน เออ แม่ขวัญเมืองแจ้งมาละ วันอาทิตย์ตี้ 25 กันยา วันสุดท้ายของก๋านมาแอ่วโลก เอาละ เวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ขอบคุณโยมแม่ตี้ร่วมบุญ มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมทำบุญวันส่งเปรตแถม 2,100 บาท แม่ปราณี พยัคฆ์ไคหพล 500 บาท แม่สุพัฒน์ เอี่ยมเจริญ พร้อมลูกหลาน 300 บาท แม่เกษร ชัยวุฒิ แม่สุธรรม อินทรีย์ และครอบครัว 300 บาท แม่ศรีสังวรรณ ยายเพลิน เปื้อนเกษตรนี่ดีกว่า ง่ายดีเนาะ 100 บาท แล้วก็โยมแม่ขวัญเมือง เต้าใดก่อ ลืมไปแล้วฮะ มาจดตวย อ่ะ 300 เนาะ เออ 200 บาท สาธุเน้อ อนุโมทนาบุญตวย วันนี้ขอนำรายการจากทุกท่านไปก่อน เวลาเลยมาละ 2-3 นาทีละ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน ขอสุมาเน้อ บ่ได้ตั๊กตายปี้น้องตางหน้าเฟซสักกำ ก็เดี๋ยวจะไปคอมเมนต์หามาลูนเนาะ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย เป๋นวันแห่งความสุขทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโส ภะคะวา พุทธัง ทนช กล่าวว่า จากที่กรมอุตุนิยมวิทยาคาดการณ์ประเทศไทยจะมีฝนตกต่อเนื่องไปจนถึงวันที่ 15 กันยายนนี้ จึงได้เตรียมความพร้อมพื้นที่ตอนล่างเพื่อรับน้ำจากตอนบนแล้ว โดยในพื้นที่ภาคตะวันออกเฉียงเหนือ กำลังเร่งระบายน้ำจากแม่น้ำชีลงแม่น้ำโขง และเร่งระบายน้ำจากแม่น้ำมูล ผ่านเขื่อนราศีสไลเข้าสู่พื้นที่ตอนล่าง คาดว่าจะทำให้ระดับน้ำเพิ่มขึ้น 30